জাগাত ফার মারিয়া মারিলাইছইন। আমরা দুই তিনজন আছলাম, আমরা পারছি না, আমরা আটকাইছি, আমরা ওগুরে আটকাই, ওগে আইয়া ফার মারে। আমার চাচাতো ভাই পাঁচটা ফার মারছে, অনো একটা, অনো একটা, অনো একটা। এরপরে এইখানে দাগ আছে, সব পায়ে ফারাইয়া আমরা কিছু পারছি না। আমরা যেমনে দেখছি, এ পড়ি গেছে, তারা ফালাইয়া মারিয়া থইয়া গেছইন গা। আমরা এখন কিতা করতাম? তারপর ভাইরে পাঁচটা ফার মারি দিছে। আমার ভাই অন্য জাগাত মারা গেছে আমার। আমার ছোট ভাইরে মারিলিছইন তারা, আমার ছোট ভাইরে মারিলিছইন। তারার বাপ, তারার দুইও ফুয়া, লুকমান, ইসলাম, তারার বাপ জয়নাল, তারার মা সহ আমার ভাইরে মারিলিছইন। আমারও চাচাগরো ভাই, আমি, আমার আরো ছোট ভাই, চাচাগরো ভাই, এ আছিল। আমরা তিনো ভাই, তিনো ভাই আটকাইতে পারলাম না, আমার ছোট ভাইর আত ফাড়িলিছে। প্রথম বার আমার ছোট ভাইয়ে ধরছে, তারা আইছইন মারার লাগি। তারা দুইও ভাইর চাক্কু, আর আমরা গেছি ইনো সমাধানর লাগি। মুরব্বি দুইজন আইছইন তারার লগে, মাতায় মাতরা, মাত কাটাকাটি তারা আইয়া চাক্কু দি ফার মারি দিছে। আমার ছোট ভাইরে আইয়া উড়াল মারি মারের, আমার আরো ছোট ভাই ভর্তি বেটো। হে আটকাইছে, তার আত উত ফাড়ি গেছে। তার আত ফাড়িয়া গিয়া পড়ছে ওগুর উপরে, আমার ছোট ভাইর উপরে। আমার আরো ছোট ভাই হে ধরের, আমি ধরি, আর কুনুগু কুন্তা করতে পারলাম না। তারা তিনো বাপ ফুয়া তিনোগু আমার ভাইর উপরে, আমার ভাইর পেটর উপরে, তারা বাপ ফুয়া তিনো গিয়া মাররা। বিষয় অইলো জাগা লইয়া, জাগা কিতা, তার বাড়ির সীমানা আর তারার বাড়ির সীমানা এক। অউ সীমানার লাগি আইজ থাকি 2 বছর আগে তারা মামলা দিছে। আমি আছলাম সিলেট, আমার উপরে মামলা দিছে, বালা কথা দিছে। অউ মামলা ওগু কোর্টো থাকি খারিজ অইছে, মানে তারা যে মিথ্যাবাদী, তারা যে মিথ্যা মামলা দিছে, ওগু খারিজ অইছে। খারিজ অইয়া তারা জাগাও পাইছে না। আবার ময় মুরব্বি অকলে সেম জাগা আগে যেলা আছিল, সেম অলান কইয়া কইছইন যে যেলান আছে অলান খাও, দুইও পার্টিরে। হয়তো আর ইনো মাইর না সে। এখন আবার তারা গত কালকে অনো মাটি ফালানি অর, ঘরর চাইছুয়া গিয়া তা মাটি ফালানি। অউ অন থাকি তারা ওদের মাটি ফালাইতে দিতা নায়, মাটি পড়তো নায়। আবার অউ সেম জাগা, অউ যে জাগার লইয়া মামলা অইছিল 1 বছর আগে, রায়ও পাইছইন না, খারিজ অইছে। অউ জাগা, অউ মুরব্বি অকল আইছইন যে ই জাগা তো আমরাও মাপিয়া দিছি। গাঁওর এগো মানুষ নাই যে মাপরা, সব মানষে মাপিয়া দিছে। তারা মানে না, তারা গিয়া দেয় মামলা, তারা গিয়া দেয় অতা, মানে গাঁওর এগো মানষরে তারা মানছে না। গাঁওর তো সব মিথ্যাবাদী নায়, গাঁওর ময় মুরব্বি সবে মাপিয়া দেইন, তারা মানে না। তারার কথা অইলো এগু জাগা তারার। এখন তারার জাগা তারার কাগজে নিতো তো, কাগজে কয় তারার জাগা নায়, কিন্তু অথচ তারা কয় তারার জাগা। অউ কইয়া, অউ আমার ছোট ভাই আইজ মাটি ফালাইছে যে, আইজ নায়, কাইল মাটি ফালাইছইন। অউ তারা আপত্তি দেওয়ায় আর মাটি ফালাইছি না। আইজ আর দরকার নাই মাইরর। ময় মুরব্বি অকল আনছি, ময় মুরব্বি অকলে মাতরা। দুইজন মুরব্বি অকল আইছইন যে জাগা দেখতা, আমার ছোট ভাই গেছে চা খাইতো, চা খাওয়াত নেউরিয়া গেছে যে দেখাইয়া লইয়া আই। অউ যাওয়াত আমার ভাইরে মারি দিছইন। আমার ভাই মাতো, ময় মুরব্বি অকলরে বুঝাইয়া দের যে অউ অনো মাটি ফালাইরাম, আর তারা অনো আপত্তি দিরাম। ই জাগা তো তুমি তাইনও মাপিয়া দিয়া গেছো, কিন্তু তুমি তাইন চিনরা ই জাগা আমরার। অউ মাতো, অউ মাতো তাই আমার ভাইরে মারি দিতরা। আমার মা, আমি, আমার ছোট ভাই, কেউ আটকাইতে পারলাম না। মা, ঘটনা আনুমানিক 11টা, সকাল 11টা, 11:30টা বা 10টা, 10:30টা অলান অইবো। আমার মায় কি, আমার মা আমার ছোট ভাইর উপরে পড়ছইন, আমার মারেও মারছইন, আর আমার মারও পারছইন বেটো। আমার ছোট ভাইর আত ফাড়িয়া, আত, এ প্রথম স্টেপ ধরছিল, তার আত ফাড়িলিছে। তারা দুইও ভাইর চাক্কু, তারা আইছেও মাইরো, আর আমরা একবারে মানে ময় মুরব্বি অকলর লগে যেলা যাইন যে সহজ ভাষায় গেছি আমরা, মাইরো না, কিচ্ছু না, যে ময় মুরব্বি অকলরে দেখাইতাম জাগাটা কিলান, জাগাটা কার, তুমি তাইন দেখিয়া যাও। আমার কথা অইলো, আমার ছোট ভাইর কথা অইলো, আনাম ফালাইয়া যাও, বাদে বিচার অইবো, বিচার করিয়া দিবায়। ভালা। আর আমার ছোট ভাইরে তারাও মারি দেয়। তারা আইছেও মারা, তারা ওদের মারতো, আমার ছোট ভাইগুরে মারতো, তারার মন মানসিকতা একবারে ফিক্স। আর নাইলে দুইওটায় চাক্কু লইয়া আওয়ার কথা নায়। আর আমার ভাইরে একটা মার। ও, আমার চাচাগরো ভাই, লাগা ঘরর চাচাগরো ভাই, এই লুকমান, ইসলাম, তারা দুইও ভাই। আর তারার বাপ অইলো জয়নাল, জয়নালর বউ আবার অইলো হুসনা। তারা বাপ ফুয়া, দুইও ফুয়া, তারার মা, চাইরো জন। কি করো? চাইরো জন। অউ জয়নাল যার নাম, অইরা আমার চাচা লাগাবাড়ির যে বেটার ফুয়াইন্তে মারছইন, বেটাও লগে আছিল। বেটা আগে আছিল বিদেশ, এখন আইছে দেশো। বেটার গাঁওর এগু মানুষ নাই যে ই বিচার করা অইছে না, ইলা কুনু মানুষ নাই। এর বাদেও বেটায় অউ জাগা লইয়াও মায়। আর আমার ভাই, আমি, আমার ছোট ভাই, মানে এমনিতে যে মুরব্বি অকলর লগে যেলা যাইন অলান যাওয়া, কুনু মাইর মারুটার কিচ্ছু নাই। আর আমার ভাইরে তারা মারি দে, তারা চাক্কু দুইওগুর আতো তারা চাক্কু, ছোট ভাই ইসলাম আর বড় ভাই লুকমান দুইওগুর আতো চাক্কু, আর তারার বাপর আতো তারার গদা এগু। মামলা করা অইছে, কিন্তু দুর্ভাগ্যবশত প্রশাসনে এখন পর্যন্ত একটা আসামি, তারা তিনো বাপ ফুয়া, তিনোগু মা, চাইরো জনর মাঝে একজন তা এখন পর্যন্ত অ্যারেস্ট করা অইছে না। কোন থানায় মামলাটা? কানাইঘাট থানা। আমি ওটাই কইতেছিলাম যে এখন পর্যন্ত অত বড় আমার ভাইরে দিনে দুপুরে পরিকল্পিতভাবে আইয়া মারিয়া গেল, আর আমার ভাইর কুনু বিচার নাই। আমার ভাইর যারা মার্ডার করছে, তারা এখন পর্যন্ত বহাল যে চলের, তারারে এখন পর্যন্ত অ্যারেস্ট করা অইছে না। এখন আজকে সকালে 11টার সময় ঘটনা, আর এখন রাইত বাজে 10টা, 9টা। মামলা লগে লগে তো আমার ভাইয়াইন, আমার উপর ঘরো ভাইয়াইন দেখে লগে লগে, আমি তো আমার ভাইরে লইয়া আইছি, আমার ভাইরে লইয়া তো আমি আইছি। আমার উপর ঘরো ভাইয়াইন যারা আছলা, তারা গিয়া মামলা লগে লগে করছে। বয়স মনে 18 অইছে না, আমার ভাইরে মারিলিছইন, আমার ভাইরে মারিলিছইন। ই বিচার আমি না দেখিয়া আমি মরতাম না। তারে ধরছি, তারে গিয়া হসপিটাল আইছি, তারপরে আমার ভাইরে তো জাগাত মারিলাইছইন। ও সামান্য মাটি লইয়া আর এখন পর্যন্ত পুলিশে কিতা করে। তার জয়নাল, লুকমান, ইসলাম, হুসনা। প্রথমে মারছে লুকমানে ফার, তারপরে ইসলামে, তারপর যে জয়নাল না, এই বলছিরা এতখানি লাম্বা, আমরা ছোট ছোট মানুষ, তারার দিকে তো আর যাইতে পারছি না, অথবা যতটুকু আমরা আটকানির মতন আটকাইছি, দমাতে পারছি না, আটকাইতে তারা যেমন ভাবে পারছে তেমন ভাবে খালি মারছে, চাপছে। আমরা একজনরে আটকাইছি, আর একজনে আইয়া মারছে। মানে ওর কারণে লুকমানরে আটকানিত গেলে ইসলামে গিয়া আমার চাচাতো ভাইকে মারছে। আমার চাচি এখন হসপিটাল ভর্তি, জ্ঞান ফিরছে না, তাইনর বার করিলিছে ফার মারিয়া।